ซี้นหมูนี่มันสองถ้วยอันนี้ สองถ้วยอันนี้ แล้วข้อยใส่เกลือสองดากอันนี้ แล้วกระเทียมข้อยใส่สามงิ้ม แป้งนัวข้อยก็ใส่วันทีสปูน คือเอาแต่พวกเจ้า คันพวกเจ้ามักนัวก็ใส่นัว แต่ว่ามันบ่สำคัญ มันสำคัญนำแต่เกลือพี่น้อง ข้อยสิไปตำก่อน กระเทียมข้อยใส่สามงิ้ม อันนี้สองถ้วยน้อย เกลือก็สองผู้ดากถ้วยน้อย อันนี้กระเทียมข้อยตำแล้ว ก็ตำใส่เกลือ แต่ยังข้อยเอามาลูบออก เจ้าเฮ็ดหยังแม่ นี่ บัดนี้หนังมัน หนังมันนี่ล้างดีๆ ล้างแล้วบัดนี้พวกเจ้าเอามันเกลือมาคั่นดีๆ หนังมันนี่ให้มันฝัน ให้มันแข็ง เอาเกลือคั่นแล้วก็ล้างน้ำเย็น แล้วก็น้ำเย็นนะล้าง บ่ต้องเอาน้ำร้อน ล้างจนว่ามันหมดน้ำมันในหนังหมูนี่นะ มันจั่งมาใส่ส้มหมูเฮา มันจั่งบ่เหม็น บ่เหม็นสาบ โอ้ย ด่างมันนะ พวกเจ้าต้องอันล้างดีๆ แล้วก็น้ำมันมันก็บ่ต้องให้มันติด หนังหมูนี่ เวลาพวกเจ้าเฮ็ดส้มหมูนะ มันสิบ่เหม็นสาบ แล้วมันก็สิหยำกุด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  น้ำมันติด บ่ให้มันติด ในหนังมันนี่ ล้างเกลือดีๆ เฮาต้มแล้วก็มาแช่น้ำเย็น ปะไว้แล้วเฮาก็มาล้างบักดีๆ เอาเกลือล้างอีก ใส่ นี่น้ำมันมันก็บ่มีในน้ำนี่แหละ ในหนังมันก็บ่ต้องให้มันเหลือน้ำมัน เห็นบ่ เฮ็ดหยังคือกัน เฮ็ดอันหยังคือกันละ คันมันบ่มีน้ำมันเนี่ย มันก็บ่เหม็นคิว นี่ก็ใส่คั่น ใส่เรียบร้อยเลย แล้วก็ข้าว ข้าวเหนียวแต่เฮานี่แหละ ใส่ก็บ่ใส่หลายปานใด ข้าวเหนียวก็ดี แช่น้ำไว้ก่อน ไว้ให้มันนะ การแป้งนัวบ่เพียงหั้น มันนัวซื่อดอกนะ บ่สำคัญเพียงดอก สำคัญแล้วมันส้ม แม่นเกลือซะเนาะ เด้ มันสิได้เลย เห็นบ่ มันเหนียวกระทุยทุยนี่ เจ้าเห็น มือนี่ก็ล้าง มันสะอาด ข้อยล้างแล้วมือข้อย นี่ เอาใส่เกลือมันพอ แล้วก็กระเทียมก็ใส่หลายแล้วมันก็คิว จักแล้วแต่อิงตามผู้มักเนาะ คือข้อยก็ใส่สามงิ้มนี่ เอานี่ข้อยยังสิว่ามันหลายอยู่ ข้อยบ่มักปานใด กระเทียมมันบ่คือกระเทียมบ้านเฮาแต่กี้เด้ กระเทียมบ้านเฮาแต่กี้น้อยๆ เนาะ หอมๆ เด้ แปลว่าได้แล้วพี่น้อง นี่ ได้แล้วแปลว่ามันเหนียวตุ้ยๆ เขาแล้วก็ มันบ่อยากติดมือเฮาดอก มันสิได้ นี่ คันว่าข้อยบ่มีแฮงคั่นนะ ตำใส่ครกเอา ส้มหมูหั่น กะส้มซี้น ส้มหยังก็สั่ง กะว่าเฮาสิบ่คั่นบ่ได้หั้นนะ เฮาสิบ่มีแฮงคั่น เอาเกลือเอาเพียงใส่แล้วก็นั่น คันว่าพวกเจ้าบ่แน่ใจว่า เอ้ย มันสิอันจางคือหยัง เฮาก็ใส่ หยิบมาหน่อยหนึ่งนี่ไปจี่ จี่เสร็จแล้วเฮาก็หย่ำเบิ่งว่า เออ มันจาง เฮาก็มาตื่มใส่ มันบ่เป็นเพียงดอก เรื่องส้มหมูนี่นะ คันเฮาคั่นได้ พวกเจ้าเบิ่งโลดในมือเฮานี่มันสิคั่นอันตั้นเขา คือเฮาบีบ มันคือเฮาอันเอาหมากส้มคั่นส้มก้อยปลานะ แปลว่ามันได้แหละ แต่ข้อยเฮ็ดห่อใหญ่เด้พี่น้อง เพราะเฮ็ดกินเฮาเอง เฮาบ่ไปเฮ็ดขาย เด้อพี่น้อง นี่เด้อเจี้ย ถุงมันมาก่อยสิห่อ นี่ แล้วก็ตัดพี่น้อง มันมีแนวตัดอยู่นี่เลย ตัด ตัด อันนั้นห่อคือบ้านเฮานะ ว้าย ห่ออันส้มหมูกับห่อน้อยๆ เนาะ จุ่มน้ำล้างมันพี่น้อง จุ่มน้ำเย็นไว้ล้าง ไว้จ้ำมือเฮา เฮาไปเอาน้ำคือถืกน้ำฮ้อน บ้านเฮาเนาะ ห่อใส่ใบตองกล้วย ตองกล้วยแล้วก็เฮ็ดเพียงเอาเจี้ยใหม่ก่อนพี่น้อง ก็ยังว่าคันข้อยเฮ็ดเพียงมันต้องหมดเจี้ยยังว่า นี่เฮาก็สิ สิแหละ เฮ็ดปุ้มๆ เขาบ่เฮ็ดอันเป๊ะๆ ใหญ่ๆ นั่นยังดอก ห่อปุ้มๆ นะ ยังกะติ้วหัดเอา อันนี้ส้มหมูเฮาหัดโลดพี่น้อง คันห่อข้าวต้ม ไอ้เจ้าสุไปเอาอันยางกะติ้วหัดแล้วไปต้มเด้อ เพราะว่ายางกะติ้วมันเป็นยาง มันขม มันสิไปเฮ็ดให้พวกเจ้าเป็นแคนเซอร์ แคนเซอร์ เอาเสื้อพรางเอา นี่เฮาห่ออยู่นอก มันบ่เป็นเพียงดอก ขี้คร้านตัดออกไปนอกส่วนมัน ก็จะเฮ็ดมาม้วนที่เอาโลด มัดสามตอน สามข้อซะละ มันเป็นหัดอะไรจังกิ่วของร่อง กิ่วของร่องก็สางมัน หัดเอาไว้แล้วก็ปะไว้ 2 มื้อ 3 มื้อ เฮาก็กินได้ เอาปะไว้บัดนี้ ห้าห่อ ไว้ 3 มื้อพี่น้อง เป็นแน่นอน ใส่มื้อนี้ไว้ คันเฮาบ่มีนี่ก็ใส่ถุงยางห่อไว้ปะไว้ ใส่กับไว้ ฝามาอัดกึบไว้ คันเฮาบ่อยากเฮ็ดนะพี่น้อง คันว่าเฮาบ่อยากหั่นห่อสินะ เฮาเฮ็ดแล้วเฮาก็ถุงยางอัดนี่ อัดนี่ปึ๊บ แล้วเฮาก็อย่าแดก แดกลงกระป๋อง แล้วเฮาก็ปะไว้ บัดเฮาอยากเอามาตัดเป็นแผ่นกินก็ได้ แต่ว่าเฮาอยากเฮ็ดจังซี่ซื่อ เดี๋ยวไว้ 3 มื้อเป็นพี่น้อง หมากพริกบางอย่างข้อยก็บ่ใส่ เพราะว่าข้อยบ่มัก เวลาบัดเฮาแล้วเฮาเอามากัดเองโลด เฮาบ่ใส่นี่ มันใส่นี่มันจะคือหมากพริกดอง ข้อยบ่มัก พวกกระเทียมดองหยังนะ แล้วข้อยใส่แต่เท่านี้